నమస్తే రైతులందరికీ వెల్కమ్ టు ఫార్మర్ క్రియేషన్స్ యూట్యూబ్ ఛానల్. జాతీయ వ్యవసాయ మార్కెట్ కర్నూలు 9వ తేదీ నవంబరు 2024 మన కర్నూలు వ్యవసాయ మార్కెట్లో ధరలు ఏ విధంగా ఉన్నాయో చూద్దాము. ఈరోజు 3 పంటల ధరలు మాత్రమే రావడం జరిగింది. ముందుగా వేరుశెనగ 136 లాట్స్ వచ్చినాయి. కనిష్ట ధర 2673, మధ్య ధర 4410 రూపాయలు, గరిష్ట ధర 6100. నెక్స్ట్ ఆముదాలు 241 లాట్స్ వచ్చినాయి. కనిష్ట ధర 5009, మధ్య ధర 5609, గరిష్ట ధర 5830 రూపాయలు పోయినాయి. ఇవే అండి పోయింది. అదేవిధంగా మనం నెక్స్ట్ ఉల్లిగడ్డలు చూసుకుందాము. మొక్కజొన్నలు, కందులు ఏవి రాలేదు. ఉల్లిగడ్డలు 539 లాట్స్ రావడం అయితే జరిగింది. 10,625 క్వింటాలు అయినాయి. ఒక క్వింటం ధర కనిష్ట ధర 508, మధ్య ధర 3,583, గరిష్ట ధర 4,719 రూపాయలు అయితే విన్నాయి. మనం చెప్పిన ధరలన్నీ 100 కేజీ అండి. ఒక క్వింటం ధరలు కనిష్ట ధర అంటే తక్కువ ధర, గరిష్ట ధర అంటే ఎక్కువ ధర అండి. మొత్తానికి 9వ తేదీ అంటే ఈ విధంగా అయితే వినాయండి. ఉల్లిగడ్డలు అయితే పర్లేదు, మంచి ధర అయితే పోతుందని అయితే చెప్తున్నారు చాలామంది రైతు సోదరులు. మనకి సరుకును బట్టి మధ్య ధరలు, కనిష్ట ధరలు అదేవిధంగా చేంజ్ అవుతుంటుంది. మనకు గరిష్ట ధర అయితే 4,700 రూపాయలు అయితే పోతుంది. 2-3 రోజులకి 100-200 తప్ప ఎక్కువ డిఫరెన్స్ అయితే కనిపించట్లేదు. మంచి ధర అయితే పోతుందని తెలుసుకోవచ్చు. ఎవరైనా రైతు సోదరులకు మన మార్కెట్కి వెళ్ళాలనుకుంటే ఇప్పుడైతే వెళ్ళండి. మంచి ధర అయితే మీకు అయితే అందుబాటులో ఉంది. ఇదండి మొత్తానికి. మన వీడియో నచ్చినట్లయితే లైక్ చేయండి, మన రైతు సోదరులకు కూడా షేర్ చేయండి, వాళ్ళకు కూడా ఉపయోగపడవచ్చు. థ్యాంక్ యూ సో మచ్ అండి ఫర్ వాచింగ్.